মানে মাথাত থাকো। ওই আর আব্দুল হকদারে। ও, তুমার ফুয়ার বউ আনার বাদে পয়লা ফাত ধরি দিয়েছে, সালাম করতে কেমন খেত করতে? আসসালামু আলাইকুম ভিউয়ার্স। জাগা অখান দেখইন চাইন, চিনইন নি? মানে কুচ্ছু চিনা জান নি, দেখইন চাইন আপনারা। ফার্স্টে অন থাকি মাত আরম্ভ আজকে। যেন আমাকে হত্যা করা হয়েছিল সেই জায়গা। কোন আমার মাসলা বেটা। লাঠি মারি দিয়েছিল। ভিউয়ার্স অকলে চিন পাইতরা নি, পুরা একটু ইরাই করইন চাইন। শেষ, শেষ। মারিয়া আরছি, মারিয়া আরছি। মারামারি শেষ। এখন অইলো গিয়া, আপনারা একটু ইরাই করইন চাইন। ইটা কুন ভিডিওত? আমরা ভিডিওত আছে আর, আরো থুড়া ভাঙ্গিয়া কইলাম ও জাগাটা। তো কুন ভিডিওত আছে? ইটা একটা স্পেশাল ভিডিও। আশা করি অনেক ভিউয়ার্সে বুঝিলিছইন। যারা বুঝছইন কমেন্ট করি দিবা, আর যারা বুঝছইন না থুড়া চিন্তা করবা। মাত অইলো গিয়া, আমি আইছি, রিয়াজ মরি গেছে, তার বিষয়ে কিছু কান্দা কুদা কান্দা কুদা করতায় না নি? তুমি মাত মাততে সময় কাঁপো কিতার লাগি? যেদিন নানি আমারে কুনু এক নাটক বা ফিল্মো যদি হত্যা করা অইছে, অনো আনইন। আইজও আনি হত্যা করি দিছে। ব্যাপার অইছে, ই জাগাটা অইলো গিয়া নিখোঁজ ফিল্মর ফিনিশিংর সিন শুট অইছে। অউ যে জাগা দেখতরা আপনারা, অখানো লাস্ট ফাইট অইছে। আর হউ পাহাড়র উপরে, অউ পাহাড়র উপরে, অখানো অইছে ফাইটর কিছু অংশ। আর বর্তমানে সিন চলের অখানো। মানে তানরে আবার মারা লাগে নাটকো, ওটার লাগি আবার অউ জাগাত লইয়া আওয়া অইছে। ই জাগাটা একটু মানে দেখতে ভুতিয়া টাইপ লাগে আর কি। রবার বাগান, ওটার লাগি অনো আই আর সিনটা শুটিং করা যায়। মানুষও নাই, আওয়াজও নাই, আর রইদও নাই, ঠান্ডা মহল, মজা লাগে। শুটিংয়ের প্রস্তুতি চলছে। তুই কান্দা আয় না এখন তো, খালি আশা করে একটু তোরা মুখ নরম করে। কান্দা চাইন দেখি। কান্দা, মানে মানুষটা সিরিয়াস অ্যাক্টিং করতো, কান্দাটা মানে আর না। দে, দে, আবার জানলে, আবার। আবার আসলে আমার এক মারাত্মক দোষ জানো। দাঁত কেমনি দিল তো আবার? দাঁত কেমনি দিল। মারাত্মক দোষ অইলো গিয়া, আস্তা দিন কেউ বাড়িয়া যদি কান্দা আয় না। কিন্তু মামুলিক যদি কেউ দাগে এক মাতে মাতি, এদিন কিন্তু আর কুন মাতে কান্দা আয় অখান কও, আমি মাতিমু এখন। কুন মাত? তুমার এইলা কুন মাত কইতাম? আচ্ছা, পয়লা থাকি আবার কান্দিলাও। এই লাস্ট। পয়লা থাকি। ইটা আসো কি? তুমি তো কইয়া দিলে আসিতা। ও তো অইছে, কান্দা। ও, ও তো অইছে। অ্যাক্টিং করো, দোয়া করো। আরে মানুষটারে কান্দানি সম্ভব না, আল্লাহ। অরিজিনাল হিসাবে কান্দানি আমার। আমরা খবর মরিয়ার লাগি কান্দি পাইনি। এক জোড়া। এক জোড়া তোর, আমি তো চিন্তা আছে যে আমার মা বাপ মরার বাদে আমার কান্দা আইতো না, কিন্তু একলা ইটা নীরবে পানি আইবো, কিন্তু ডাইরেক্ট সাউন্ড কান্দা আইতো না। ও, সাউন্ড আইতো না, বুক ফাটিয়া কান্দা আইবো। এমনে আই যিবো, কিন্তু সাউন্ড আইতো না টোটাল। ওটা খালি গুদ গুদ করবো, কিন্তু কানতে পারতো না। আসলে ভিউয়ার্স অকলে মনে করবা আমরা দোয়া লইয়া ঢং করি, আসলে ইলা কিচ্ছু না, আমরা তানোর দোয়ার একটা সিন আছে, তাই মানে তান কান্দা আর না, ও ফুটাইতা করি মানে আমরা কই আর আসিয়াও বালা। কুনু রকম আর সিনটা ফুটাইতা। ওটার লাগি বাদে মনে হয় হিসাবে। আমি তো ট্রাই করি দেখি আছি। দোয়া লইয়া ঢং না ভিউয়ার্স, অ্যাকচুয়ালি বহুত মানুষর দোয়াত লাগিয়া কান্দা আয় না। আমি নিজে নিজে ফিল করতাম, আমি দোয়াত লাগিয়া কানতে পারতাম না। ও কয়দিন আগে দোয়াত লাগিয়া কানতে, আমার চাচা মরার সময় আমি মানে কান্দিতে পারছি না, কিন্তু মায় কান্দিছইন, অমুকে অমুকে কান্দিছইন, দেখিয়া আরলেও হেন তো মানে কান্দা দেখিয়াও কান্দা আয় না, মরা দেখলেও কান্দা আয় না। ইটা অই যায়, অনেক মানুষর এরকম হয়, দেখলে কান্দা আয় না। তো এখন অবশ্য মোটামুটি থুড়া একটু ডিপলি কিছু লইয়া চিন্তা করলে কান্দিবার মনে অইলে অটোমেটিক কান্দা আই যায়। জামিল ভাইরও আল্লায় দিলে আইবো আস্তে আস্তে, যদি টাইম আসলে চিন্তাধারা না করলে কান্দা আয়, কিন্তু সিরিয়াস হিসাবে আছে কান্দা আইবার সব থাকি সুন্দর একটা পদ্ধতি জানো নি? মিজানুর রহমান আজহারির ওয়াজ হুনিও। ওয়াজ না, আমার ওয়াজ মানে ওলা সুন্দর লাগে আর হুনার পরে আপনে তো কইরা বালা করি মানে একটু খেয়াল করি হুনেন না নি? মিজানুর রহমান আজহারি। সবে তো কই নান্দুলো। ওই, কিতা কস? উঠ, চাই, উঠ। কিতা আন্দুলো কস? কিতা হইছে? আইছি তো, এই তো, আর কোথায় আইছো? হ্যাঁ? ও, তুমি কি? ভিউয়ার্স, ব্লগও বহুত মজা হইছে, জানি না কিতা হইছে। কাইল 2-3 দিন থাকি শুটিং করি আর, বুঝছইন না নি? তো বর্তমানে জাবিরে হউ দেখরানি একটা শুট করের গাড়িত। তো এগু একটা ব্লগ শুট চলের, কিন্তু আপনাইন্তে মানে দুইটা ব্লগ যখন দেখবা তখন বুঝতে পারবা। আর ব্যাপার হইছে আজকের শুটিংও মোটামুটি কমপ্লিট করিলিছি। নাটকও বহুত ইমোশনাল হইছে, আর কিছু ফানিও আছে। কয়েকটা সিন আছে ফানি, কয়েকটা সিন আছে বেশ ইমোশনাল। তো নাটকটা দেখার অনুরোধ রইল। তো ইমোশনাল সিন মানে সিন লইতে গিয়া বেতালা কষ্ট হইছে আমরার এই 2-3 দিন। তো আপনারা এগু বালা করি দেখবা, কমেন্টো জানাইবা কিলা অইছে নাটকটা। জামিল ভাই, কওছাইন, তুমি বড় কষ্ট সারা মিলাইয়া ইমোশনাল আমারে করতে পারছইন না কেউ। টোটাল ব্লগ কোনো জাত জিনিস আমার কান্দা আয় না, ওগু অইলে সমস্যা বেশি আমার। তো আস্তে আস্তে আইবো। মেইন অইছে কি, অ্যাক্টিং করা বহুত কঠিন এক জিনিস। অ্যাক্টিং করতে অইলে ইটা পার্টো হামাইতে লাগে, আমরাও প্রপার অ্যাক্টিং করতে পারি না। তো যারা যারা আর্টিস্ট আছইন, এরা অ্যাক্টিং করইন, তো অ্যাক্টিং করতে অনেক সরঞ্জামরও দরকার, অনেক কিছু মেকআপ শেকআপ, এই আমরা নাটকো যেছা করলে আই যাই, লাস্টে একটু এডিটিং বেডিটিং করিয়া সুন্দর করি উপস্থাপনা করি যতটুকু পারি। কিন্তু আপনারা দোয়া করবা, ফিউচার আরো বালা করি করতাম। এডিটিং নাটক করতে গেলে ইটা বহুত জিনিসর প্রয়োজন পড়ে। আমরা বর্তমানে দেখতারা তো ওরকম শুটিং চলে, আপনারা প্রত্যেক ব্লগো দেখিয়া আইন কিলা আমরা শুটিং উটিং করি। তো দোয়া করবা ফিউচারো যাতে আরো বালা করি করতাম পারি, আরো বালা বালা নাটক উপহার দিতে পারি। আর বিশেষ কিছু কওয়ার নাই, আগামী নাটকর লাগি অপেক্ষাত থাকইন, বেশ লেট নাই, আই যিবো ইনশাআল্লাহ।